1999，你好，𠊎姓楊，真歡喜摎你服務。 楊小姐，你好，𠊎屋下外頭个路口有一個空，𠊎後生駛農業搬運車，經過跌倒受傷。這個空影響著𠊎人个安全。人講千里平路，好走又好行，這個窟仔，跌倒會愛人命。 了解，𠊎這隨摎你反映，請問你貴姓，喊做麼个名？ 𠊎喊做彭滿妹。 彭小姐，當晝好，請問窟在麼个所在？ 在祥和街1號這。 祥和街1號？ 係。 請問鬼係在路肚央，抑係在路脣咧？ 在路脣个所在。 好，會用小可講一下窟个大細無？ 差不多一粒籃球恁大。 請問敢知窟大約幾深？ 大約30公分深。 彭小姐，敢會用留一下你个聯絡電話？ 𠊎个電話係0123456789。 好，這會摎你通報處理。請問處理好了後，愛通報得你知無？ 好，小姐，正麻煩回電話得𠊎。 彭小姐，案件已經摎你登錄，請你確認一下，你反映个係祥和街1號个路脣，有一個大約籃球大細个窟，大約30公分深，愛做修補。案件編號，你討記錄落來無？ 無要緊，正麻煩請相關單位趕緊處理。 好，請問也有別个市政業務會用摎你服務个無？ 無啊，勞力你。 無問題，勞力，祝你身心快活，正來尞。